ទីក៏គុនទាំងអស់គ្នាថ្ងៃនេះជួបជាមួយលោកគ្រូម្ដងទៀតហើយដែលលោកគ្រូមានឈ្មោះថាលោកគ្រូប៊ុនលីនៅក្នុងថ្ងៃនេះផងដែរលោកគ្រូមានចំណុចថ្មីនៃមេរៀនចាស់របស់យើងប៉ុន្តែមុននឹងចូលទៅចំណុចថ្មីនៃមេរៀនចាស់របស់យើងលោកគ្រូសូមសួរទៅកាន់កូនកូនបន្តិចថាតើកូនកូនសុខសប្បាយដែរឬទេសម្រាប់លោកគ្រូសុខសប្បាយជាធម្មតាទេតោះឥឡូវយើងចូលទៅចំណុចថ្មីរបស់យើងទាំងអស់គ្នាមេរៀនទី11ប្រវែងចំណុចថ្មីរបស់យើងថ្ងៃនេះមាន2ចំណុចគីឡូម៉ែត្រនិងម៉ែត្រហើយនឹងការបដូរផ្នែកប្រវែងតោះឥឡូវយើងចូលទៅគីឡូម៉ែត្រនិងម៉ែត្រជាមុនសិនតោះគីឡូម៉ែត្រនិងម៉ែត្រគីឡូម៉ែត្រយើងគិតជាចម្ងាយម៉ែត្រក៏គិតជាចម្ងាយដែរតោះឥឡូវយើងតាំងអក្សរជាមុនសិនម៉ែត្រតាំងអក្សរដោយមើហើយឬក៏អឹមឧទាហរណ៍ថា1ម៉ែត្រឬក៏1អឹមអូខេតោះឥឡូវគីឡូម៉ែត្រតាំងដោយអក្សរកឺមើនិង KM បានន័យថាកឺមើស្មើទៅនឹង1គីឡូម៉ែត្រឬក៏1 KM ក៏ស្មើទៅនឹង1គីឡូម៉ែត្រដែរតោះឥឡូវម៉ែត្ររបស់យើងយើងគិតជាម៉ែត្រមុនឧទាហរណ៍ថា1ម៉ែត្រស្មើទៅនឹង100សង់ទីម៉ែត្រឬក៏1000មីលីម៉ែត្រតោះឥឡូវគ្រូឧទាហរណ៍ទៅមួយទៀតគីឡូម៉ែត្រតាំងដល់សកើមើនឹង1គីឡូម៉ែត្រស្មើទៅនឹង1000ម៉ែត្រដែលយើងគិតតោះឥឡូវគ្រូឧទាហរណ៍មួយ1ម៉ែត្រសំទោស1ម៉ែត្របដូរវាទៅជាសង់ទីម៉ែត្របានន័យថាអញ្ចឹង1ម៉ែត្រស្មើទៅនឹង100សង់ទីម៉ែត្រតោះឥឡូវឧទាហរណ៍ទៅ2គីឡូម៉ែត្រវិញម្ដងដោយ1គីឡូម៉ែត្រស្មើទៅនឹងយើងបំបែកវាត្រឹមតែម៉ែត្រតោះឥឡូវគីឡូម៉ែត្រគិតជាម៉ែត្របានន័យថាយើងវាស់2វាស់ប្រវែងគីឡូម៉ែត្រឲ្យទៅជា1ម៉ែត្រអញ្ចឹងបានន័យថា1គីឡូម៉ែត្រស្មើទៅនឹង1000ម៉ែត្រអញ្ចឹងលោកគ្រូសូមបញ្ជាក់ឲ្យនេះបន្តិចយើងវាស់ប្រវែងបាន1000ម៉ែត្រគឺយើងគិតស្មើទៅនឹង1គីឡូម៉ែត្របានន័យថាប្រវែងពីចម្ងាយមួយទៅចម្ងាយមួយបើយើងចាប់ផ្ដើមវាស់ពី0រហូតទៅដល់1000បានន័យថាយើងវាស់ពី1ម៉ែត្ររហូតទៅដល់1000ម៉ែត្រអញ្ចឹង1000ម៉ែត្រនេះ1000ម៉ែត្រស្មើទៅនឹង1គីឡូម៉ែត្រ1000ម៉ែត្រយើងអាចហៅវាមួយទៀតថា1គីឡូម៉ែត្រអញ្ចឹង1000ម៉ែត្រស្មើទៅនឹង1គីឡូម៉ែត្រឬក៏1គីឡូម៉ែត្រស្មើទៅនឹង1000ម៉ែត្រតោះឥឡូវលោកគ្រូមានតារាងឲ្យកូនទាំងអស់គ្នាមើល1សង់ទីម៉ែត្រស្មើទៅនឹង10មីលីម៉ែត្រ1ម៉ែត្រគិតជាសង់ទីម៉ែត្រស្មើទៅនឹង100សង់ទីម៉ែត្រចំណែកឯ1គីឡូម៉ែត្រនេះវិញគិតជាម៉ែត្រគិតត្រឹមម៉ែត្រ1គីឡូម៉ែត្រស្មើទៅនឹង1000ម៉ែត្រឬក៏1000ម៉ែត្រស្មើទៅនឹង1គីឡូម៉ែត្រអញ្ចឹងពេលកាលណាកូនវាស់ចង់រកប្រវែងគីឡូម៉ែត្របានន័យថាកូនវាស់ចាប់ពីម៉ែត្រទៅមុនឧទាហរណ៍ថា500ម៉ែត្រប៉ុន្តែគេឲ្យកូនគិតទៅជាគីឡូម៉ែត្រអញ្ចឹងបានន័យថា 0.5 គីឡូម៉ែត្រអញ្ចឹង500ម៉ែត្របើគេឲ្យយើងគិតទៅជាគីឡូម៉ែត្រគឺស្មើទៅនឹង 0.5 គីឡូម៉ែត្រតោះឥឡូវការបំបែកខ្នាតពីគីឡូម៉ែត្រទៅម៉ែត្រគ្រូបានយល់រួចហើយតើឥឡូវយើងចូលទៅការបដូរខ្នាតវិញម្ដងចំណុចថ្មីដូចគ្នាការបដូរខ្នាតប្រវែងអញ្ចឹងលោកគ្រូមាន2ចំណុចពីទី1ការបដូរខ្នាតប្រវែងពីធំទៅតូចបានន័យថាយើងបដូរពីធំទៅតូចគឺបានន័យថា1គីឡូបដូរទៅជាសង់ទីម៉ែត្រឬក៏ម៉ែត្រចឹងតោះចឹងចុះតោះអូខេសំទោស3ឧទាហរណ៍លោកគ្រូបដូរខ្នាត3គីឡូម៉ែត្រឲ្យបដូរទៅជាម៉ែត្រអញ្ចឹងបានន័យថាគឺកូនរាយលេខមកដំបូង3គីឡូម៉ែត្រនេះយើងយកលេខ3ដាក់នៅចំគីឡូដាក់លេខ3នៅចំគីឡូហើយឲ្យទៅត្រឹមម៉ែត្រអញ្ចឹងបានន័យថាយើងសរសេរលេខ3ប្រធានរបស់យើងរួចរាល់ហើយអញ្ចឹងកូនថែមលេខ0រហូតឲ្យដល់ត្រឹមម៉ែត្ររបស់យើងបានន័យថាយើងថែម0រហូតទៅដល់ត្រឹមម៉ែត្រឥឡូវយើងដល់ត្រឹមម៉ែត្រហើយអញ្ចឹងយើងរាប់ខ្ទង់មករាយ10 100 1000អញ្ចឹងស្មើនឹង3000ម៉ែត្រអញ្ចឹងបានន័យថា3គីឡូម៉ែត្រ
สมาตินังใบกระจิไม้สมาตินังใบปอนไม้ต่อนี่จะกลายเป็นใบขนาดปีทุ่มตีโต้ได้กิโลตีจิไม้ต่อแล้วมันต่อติดเกี่ยวเยอะเหมือนใบขนาดปีพรัมปีกิโลไม้ตีจีสองสิบไม้เป็นแบบนั้นพรัมกิโลไม้บําใบตีจีสองสิบไม้จังพรัมตีมวยยืดเส้นเลยพรัมบนเส้นเลยพรัมบางอย่างอะไรนี้ก็จะเส้นได้เลยได้ดันได้จังปีกิโลไม้หายยังเรียกเลยโซนหรือโฮตดาปีถัดสองสิบไม้ต่อหายยังเรียกเลยโซนมวยให้ตัวไม้เดกับไม้ไม้เดสิไม้สองสิบไม้ต่อมาดองตีดเรียกเลยพรัมจังกิโลไม้รู้บันทามเลยโซนหรือโฮตดาสองสิบไม้ต่อหายเลยโซนบันทามตดาสองสิบไม้ให้ตัวไม้เดกับไม้ไม้เดสิไม้หนึ่งซองติเมตรจังมาในทางยื่นเรียลโฮดเรียลโซนโฮดเอาจะดอปิซองติเมตรได้เกี่ยวเอาอย่างแบบใบขนาดตรำดังต่อไอ้เลยยื่นสมาร์ตันดังยื่นรับตรงสันม้าเรียดอปร้อยปอนเมิร์นแสนจังมาในทางพรัมกิโลเมตรกัดจีซองติเมตรเป็นเกี่ยวเอาอย่างกัดเวทีจีซองติเมตรประไว้เนี่ยมาในทางพรัมกิโลเมตรเกี่ยวเอาอย่างแบบใบเวทีจีซองตัวจีซองติเมตรจังยื่นเรียลโซนโฮดจะดอปิซองติเมตรจังจำนวนระบายยืมพรัมกิโลไม้ลงไปจะเชื่อซองติเมตรสมาร์ตนั้นพรัมเมินซองติเมตรถูกต้องวีดอฟร้อยปอนเมินแสนห้าสิบเมินซองติเมตรจังมาในท่าพรัมกิโลไม้นั้นลงไปวีจะเชื่อซองติเมตรจังโปรไว้พรัมกิโลไม้ก็เชื่อซองติเมตรสมาร์ตนั้นห้าพรัมแสนซองติเมตรต่อแล้วยังโจทย์ทีปีเป็นแบบนั้นก้าวพอดูขนาดโปรไว้ปีโต้ติดทุ่มต่ออะไรเด็กกูสมจะเซ่บันเต็กไหลนี่เด็กกูจะมันเซ่เต้ตีหอกิโลเมตรดึกนี้ให้ตัวเมตรเดกับเมตรเมตรเดสี่เมตรสมทุกเดสี่เมตรสองสี่เมตรเมตรโอเคแล้วยังมันไปปีโต้จะทุ่มตอนในท่ายังเรียปีโต้จะทุ่มเวงต่อแล้วคือยังเกี่ยวปีโต้มาหมุนหายไปดูวิตาจีขนาดทุ่มเวงต่อเอาวิตาจีกิโลทุ่มเวงต่อแล้วนี่พรัมปวนมวยร้อยพรัมปีเมตรจังบานในท่าพรัมปวนหนึ่งยังกัดยังเรียจับปีเมตรมาหมุนบานในท่ายังเรียจับปีเมตรมาหมุนคือจับปีเลยพรัมปีโหตอนนั้นกิโลเมตรมาหมุนต่อแล้วยังเรียกจับปีเมตรมาหมุนในซาตาเกี่ยวพรัมปวนมือร้อยพรัมปีเมตรจังยังเรียกจับปีเมตรมาหมุนดอยเสเลยพรัมปีในจอมเมตรรู้เลยโซนไปยังโดปิตุจะทมก็ยังจะเสตามเลยหรือว่าไปต่างอ่ะยังไงต่อแล้วพรัมปีจอมซองตีเมตรสมทุกพรัมปีจอมเมตรเลยโซนจอมเดกับเมตรให้นึงเลขมุ้ยจอมให้ตัวเมตรนังเลขพรัมจอมกิโลเมตรจังเป็นไอ้ตรงปอนไหนจังมาในท่าอุติฮอท่ามุ้ยกิโลเมตรมาตั้งแต่นั่งมาปอนเมตรจังพรัมปอนจังวิทยาพรัมปอนจังคือมาตั้งแต่นั่งพรัมกิโลเมตรต่ออุติฮอจำลายระบบวิทย์มาตั้งแต่นั่งพรัมกิโลเมตรมาตั้งแต่นั่งพรัมกิโลเมตรนังสมโตนังมวยร้อยพรัมปีเมตรบานในท้าประวัยปีทุบปีตู้จะทมนี้พรัมป้อนมือร้อยพรัมปีเมตรนั้นคือยังกึศวิตาจะทมโดยบําใบวิตาจิกิโลหายสมาหนึ่งสองสมาหนึ่งเมตรมวยเตียดต่อพรัมป้อนอุติฮอทามวยกิโลสมาตันนั้นมวยป้อนเมตรแล้วพรัมป้อนสมาตันนั้นพรัมกิโลจังพรัมกิโลพรัมกิโลเลยจากเนื้อซอคือยืงดักเนื้อเวียนในจอมเมตรบานในท่าโปรไว้ระบบเวียนนั้นคือสมาร์ตนั้นพรัมกิโลมวยร้อยพรัมปีเมตรพรัมกิโลมวยร้อยพรัมปีเมตรบานในท่ายืงปลาจำง่ายอะไรอย่างเป็นปลาจำง่ายวัวพรัมกิโลเมตรนั้นมวยร้อยพรัมปีเมตรโปรไว้ระบบเวียนต่อแล้วยืงเรียนมาดองเทียนมาคือ82มิลลิเมตร
ยังเรียบีมอดโฮตตัวสองที่มาเรียบีตู้จะถมจังแปดสิบปีนั่งแปดสิบปีปีมิลลิเมตรเนี่ยยังจะเซรีเลยปีนั่งคือได้จอมมิลลิเมตรมุนจังมาในท้ายังจะเซจับปีมิลลิเมตรมามุนก็เอาเปียทำมิลลิเมตรจังยังเตยจะเซจับปีมิลลิเมตรมามุนมาดอขังทมเป็นมาดองต่อไอ้เลยเลยปีคือจอมตัวนั้นปีมิลลิเมตรเลขประมาณใบสมาร์ตันนั้นประมาณใบซองติเมตรจังจำนวนระบบยังสมาร์ตแปดสิบปีมิลลิเมตรจำนวนระบบยังสมาร์ตันนั้นประมาณใบซองติเมตรหนึ่งปีมิลลิเมตรจำนวนในท่าแปดสิบปีมิลลิเมตรเนี่ยกดวิตชีซองติเมตรเว้ยคือสมาร์ตันนั้นประมาณใบซองติเมตรหนึ่งประมาณใบซองติเมตรจุดปีมิลลิเมตรต่อไอ้เลยเมื่อเรียนรู้บทเรียนก็จะบางมันชอบปัญญามันของมันชอบเราคุยทั้งคำว่าคนคนต่างอ่านนี้รวมถึงเมื่อเรียนจ้าก็โดยเฉพาะเมื่อเรียนอะไรในไทยนี้หายส่งกับไปทุกการพิจารณาครูพงศ์ออกรู้สำหรับการตามงานตัวสนามวิทย์โอเราบอกเราครูตั้งเป็นดาวของเราเป็นชอบประสบกับคนคนจำบางวิทย์โอทำไมหนึ่งเมื่อเรียนทำไมส่งโจทย์กันเฟซบุ๊กเพจสลาบันดาปัญญา International School หนึ่งยูทูบชาแนลสลาบันดาปัญญาส่งออกรู้ส่งจนเรียบร้อย